এই, ইনো কিতা করস? এ বন্ধু নি বে? বন্ধু। খাড়াও, খাড়াও গো মাই, মাই, তুমি কার বাড়ি যাইতায়? কার দেশে আইছো? জি, আপনে আমারে না চিনলে অইবো, আমি আপনারে চিনি। আমারে আপনার নাতিয়ে আমারে বিয়া করিয়া লন্ডন থইয়া গেছইন গিয়া। এখন ইগু যেহেতু আপনার নাতির বাড়ি, তার মানে তো আমার বাড়ি। ওই যে রাখো, রাখো, উড়ানো তিল মাইয়া তুমি চাইলা শিকার হইলা, আন্দাজ দিতা মাইয়া। ইটা কোন জাতর কথা? আমার নাতিয়ে বিয়া করবো, আন্দাজ হইতো না, ইলা কোনো কথা। কিতা হইছে? অত চিল্লা এ দেখো, এ ভাই, আউসাই। আমার নাতিয়ে বুলে বেটিরে বিয়া করিয়া থইয়া গেছে। বেটি আইয়া জুড়ে আমার বাড়ি উঠি যায়, দেখি কাপড় উপর লইয়া। এ মগর মুল্লুক নি ইটা। ইটা কি জাতর মাত মাতো গো? এরে গো হুনো, তোমার তানর যদি বিশ্বাস না হয়, তোমার তানর নাতিরে ফোন দিয়া জিকাও। দেখি না, না, দেখো, দেখো, ও বিশ্বাস আর অবিশ্বাসর কারবার নয়। ও সোনা মাই গো, এগু কিতা গো, এ তুঞ্জু লইয়া আইছো তুমি একটা গো, ঘড়ি দেখা যায়। এগু কাপড় নি না আর অন্য কোনটা? তোমারে চিনি না জানি না, বাড়ি কই ঘর কই? তুমি ইতা মাতার দরকার নাই। উবাও, আমরা দরকার অইলে ফোন দি জিকাই। ইয়া আপনারার ফোন দেউক্কা না, যেছাতা করউক্কা, ইটা আমার টেকার বিষয় নায়। সোনা মাই গো মাই, হুনরায় নি, বেটিয়ে কর ইটা টেকাত না, ডরার না বেটি। আরে না, উঠলা গদাল গে মুসলে কই থাকি আইয়া উড়িয়া আইয়া জুড়িয়া পড়ছে। ফোন একটা দে, বাবা। আমি দরকার অইলে ফোন দিয়া জিকাইরাম। ওগো, তুমি আমার ঘরো হামাইবায় না, আমি ফোন দি জিকাইরাম। তুমি অনো উবাও, হে যেখান কইবো, হাছা অইলে তো হাছা, আর মিছা অইলে মিছা। আপনার ফোন করউক্কা না, যেছাতা করউক্কা, ইটা আমার দেখার বিষয় নায়। আমারে ঘরো ঢুকতে দেউক্কা, বাক্কা দূর থাকি আইছি। ওগো, তুমি ইলা মাতরায় কেনে গো? হাছাও যদি তুমি আমার নাতির বউ অইয়া থাকো, তে তো বালা কথা, তুমি আদব কায়দায় মাততায়। তুমার মা বাপে কিতা তুমারে আদব কায়দা হিকাইছইন না নি? ও, আমরা অইলাম গিয়া যদি আমার নাতিয়ে বিয়া করে, জানি না তো, তুমি কইরায়, এর লাগি কইরাম। আমি দাদা, তাইন তুমার দাদি, সম্মানে মাততায়, সম্মান দিয়া মাততায়। আদব কায়দা লইলো, তুমি তা সায় সম্মান, আটক মটক, চকুর লজ্জা, ইতা কিচ্ছু নাই নি গো তুমার। হায় গো, হায় রে, সর্দারি সাহেবানি লাখান মাতরায়। অত সুজা নায়, তে টেলিফোন করিয়া আনলে নায় নি, তৌবা দেখা যায়। এরে, তুমি একটা জিনিস বুঝার চেষ্টা করো চাইন। হিনো আমার নাতি বউ আছে, নাতির ঘরো ফন্দি আছে, হে কেনে ইনো বিয়া করি থইয়া যাইতো? ও, তুমি তো হাছা কথা কইছো। হে কুনু বিয়া করলে কিতা আমরারে কইলো না অনে নি, কও চাই? তার পরিবার আছে, বউ আছে, বাইচ্চা আছে, হক্কলতা আছে, সাজাইল সয়াল সংসার আছে। তুমারে কিওর দায় বিয়া করতো, কও চাই? আদির কুলে কিলা তুমি কুনু সনদ উনদ নি, না কুনু সাহেবানি, না কুনু রাজরানী, যে তুমারে বিয়া করাও লাগবো, তার আরো সংসার থইয়া, হ্যাঁ? ইস রে বা, আপনারা যেছাতা করউক্কা দেখি ওরা খাড়াও, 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 ইবা কই যাইতায় তে? ইখান তুমার কার ভিটা? তুমার আইছো না বড় এখান, তুমার জামাইয়ে কইয়া দিছে নি যাইতায় অনো? জামাই তো ভিটা, কার ভিটা ইখান দিয়া আমি কিতা করতাম? খবরদার কইলাম, এ রে, ইবা যাইতায় পারতায় না, ও। বাপ রে বাপ, দেখরায় নি? আমরা ঘরো হামাইতে পারতায় না, কইলাম তো। ও, উড়িয়া ইয়া জুড়িয়া। বড় ঝামেলার। ও, যাই নি। কত কেনা যেছাতা করউক্কা, অনো বইলাম। হ্যাঁ? না, না, তুমার কান্দাত আমি কেনে বইতাম? মাই গো, মাই গো, কিতা আনছো তো? তুমি ইতা দেখার দরকার কিতা? বিষয়টা তো জলিল ভাইর বউরে কওয়া লাগে, লন্ডন একটা ফোন দিয়া কওয়া লাগে। কে আপনে? আমি। তুমি কে? আমি চিনি না। দরজাটা খুলো। তুমার লগে আমার কুনু মাত নাই। আচ্ছা, প্লিজ, দরজাটা খুলো। আমার কথাটা হুনো না কেনে, প্লিজ। আমার দরজা যাওগি, আর নাইলে আমি পুলিশ ডাকমু। ইনো পুলিশ ডাকিয়া কিতা করতায়? আমি কইরাম তুমারে বিষয় কিতা, আমি কইরাম, আমি কইরাম তুমারে বিষয় কিতা, আমি কইরাম তো কইলাম। দরজাটা খুলো। দেশো গিয়া বিয়া করছো, তুমি আমার লগে বেইমানি করছো। এরে বালায় বালায় ইন থাকি যাওগি, আর নাইলে আমি পুলিশ ডাকমু। আচ্ছা, ডাকা লাগতো না তুমার পুলিশ, আমি যাইরাম গি, অসুবিধা নাই। ঘরো না থাকলে আর ওই যেমন অইছে না, আমি বাঁচতাম না, নায় নি? কইলাম তো, প্লিজ দরজাটা খুলো। ডাকো তুমার পুলিশ, দেখি পুলিশে কিতা করে। দরজা খুলিয়া দিল না। অখন কয় পুলিশ ডাকিলিব। হুরমতর পুয়ায় করলো কিতা রে বা, আমারে দুই নাওর মাঝি বানাইছে। দুই নাওর মাঝি বানাইয়া আমারে এমন একটা বিপদো ফালাইছে, অখন না পাইরাম ঘরো জাগা, না কুনু কিছু, খাইছিও না, পেটর ভুকে আস্তা রাইতর ঘুম নাই, নিদ্রা নাই। ঘুমাইতাম, কইতাম, আইতাম, কাম থাকি আইছি, ঘুমাইতাম। দরজা খুলিয়া দিলাম, অখন কয় পুলিশ ডাকি। কথা কিতা করলে বে হুরমতর পুয়া, আমারে ও কুবুদ্ধি দিয়া আমারে দুই নাওর মাঝি বানাইতে আসলে। কি দুই নাওর মাঝি বানাইছে বা না, অখন ও নাও চালাইতাম পাররাম, হি নাও তো চালানি দূরর কথা। বুঝছইন? আর কিতা করুম, গিয়া পার্কো ঘুমাই থাকি। তুমি যেখান করতায় ওখান করো। ফোন দিয়া জিকাও, হে হাছাউ বিয়া করিয়া বেটি অগু থইয়া গেছে নি? খাড়াও, তুমি অনো খাড়াও। আমি গিয়া ইরনরে লইয়া আই, এ ছাড়া আর কুনু উপায় নাই। অনো ঘরো হামাই পারতো না, দরজা তালা মারি চাবিও নাই তো। আর না হামাই যিবো গিয়া আগলো। না, হামাইতে পারতো না, যাও। বুঝা ইয়া দুধিয়া বইয়া খুঁজিয়া লইয়া যাইতাম। ইয়া, আমার বুঝ যাও গিতে। বুঝলাম না একটা জিনিস, তুমি তো কষাকষি করো কেনে? এই, এই, দরজা খুলা, দরজা খুলা। দরজা খুলো, আমি অনো কান্দাত বই। ও ইরন ভাই, ঘরো আছো নি রে বউ? হে! ও ভাই, আও, রুশাও, রুশাও। হ্যাঁ, কিতা বা? আমি কুন্তা বুঝলাম না, কিতা অইছে? কিতা অইছে? আচ্ছা গো, তুমার কিতা হায়া শরম নাই? অত বেলজ্জা কেনে? কিতা আর করতাম? তুমার নাতি আমারে বিয়া করিয়া যে ফালাইয়া থইয়া গেলা, হে সময় তো জান প্রাণ কততা কইলা, আর এখন যে ফালাইয়া থইয়া গেলা গিয়া, এখন আমার কিতা উপায় অইতো? থইয়া গেছে গি বালা কথা, তুমি অতদিন আইলা না, ইয়া আখতা ধরিয়া আইয়া যে তুমি আমার বাড়িত উঠি গেলায়, এখন কইরায় তুমি আমার বাড়িত থাকতায়। না গো বইন, আমি ইখান মরি গেলেও তুমারে ঘরো হামাই দিতাম নায়, তুমি অউ অনো বই থাকবায়, একবারও নানি ই জাগা থাকি ডুলবায় না। আমি জিকাইতাম অইবো, কেনে তুমারে হে বিয়া করি ইনো থইয়া গেলো। আমার গেছে মনো অর কিতা জানো নি, তুমি মিছা মাতরায়। আমি যুদি মিছা মাতিয়া থাকি, আপনার নাতিরে ফোন দি জিকাউক্কা। হাছানি? ফোন আনা। এরে, ফোন তো মোর লগেউ। হায় রে হায়। ও দিরাম ফোন। যুদি খালি মিছা মাত অইবো না নি, তে চুলো মুঠি। ইয়াল্লা। হ্যালো। হ্যালো। এ মাত রে। Hello. Hello. Hello, মাত হুনা যার না। হ্যালো। নেট নাই, নেট নাই না কিতা? ইয়া আল্লাহ। হ্যালো। হ্যালো। মাত, একবারে মাত হুনা যার না। Hello, hello. Hello. হে জানো ধরো কাদের মাতরা না। মাত দা কিলা, মাইকে মাই যে, চাইবার নি গো মাই, তুমি বইন। দাই আল্লাহ, দাই আল্লাহ, কাই থাকি আইয়া উঠি গেছো, উড়িয়া আইয়া জুড়িয়া বইতাছো, যায় না? আমি উড়িয়া আইয়া জুড়িয়া বওয়া পার্টি না। হ্যালো। খাড়িল না কিতা? আপনার নাতি অতা কররা দেখি আইজ আমার বাধ্য অইয়া ইনো আওয়া লাগছে। ও মাই গো মাই, হাছানি, বাজার খরচ সবতা দে নানি? আগে দিতা, এখন তো আখতা ধরি তাইন দিরা না। ও মাই গো, বালা দেশো আছলা, হুনউক্কা, যে সময় দেশো আছলা, কি সুন্দর জান, প্রাণ, ময়না কইয়া দিলে। ও মাই গো। এর বাদে আমার বাড়িত লইয়া আইতা, এ সময় আখতা ধরি তাইন নাই। এর বাদে খবর লইয়া দেখি তাইন গেছইন গি দেশর বারা। যাগি রে গো, যাগি। কিতার লাগি যাইতাম? হ্যাঁ? কিতার লাগি যাইতাম? আমার জামাইর বাড়ি থাকি কিতার লাগি আমি যাইতাম? ওই তো, আমি কইলাম যাগি রে গো, যা। আও, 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 ওই তো, ওই তো। এরে, ওই তো। তুমার নাতিরে ফোন দিছলাম। ফোন ধরিয়া নানি। হে কুন্তা মাতিছে না, ফোন কাটিছে, এর মানে বেইমানি গো। জি না, কাটি দিছইন মানে তো তাইন আমারে চিনরা। নাইলে আপনে মাত হুনছইন, আমার মাত কেনে হুনছইন? আচ্ছা, আচ্ছা, খাড়াও। ওগো, তুমি কিতা লাগি ইনো আইছো? কারণটা কিতা? ওখানটা কিতা? জি চাচা, আপনে বুঝবা, তারা তো বুঝরা না। হ্যাঁ। আসলে আমার যে জামাই নানি, তারার নাতি, তাইন আর কি আমারে বিয়া করছইন। হ্যাঁ? বিয়া করিয়া তাইন আমারে থইয়া, এর বাদে কিতা, তাইন দেশর বাইরে গেছইন। আচ্ছা, বুঝলাম তুমার কথা। হে যখন বিয়া করছে তুমারে, তো তার দাদারে আর দাদিরে কইতো, কইয়া অনো থইয়া যাইতো। তুমারে ইনো থইয়া গেল কেনে? আচ্ছা, কও চাই, তুমার কাবিন বিন অইছে নি? জি, আমার হকলতা আছে। আসলে তাইন আমার লগে চিটিং করছইন, তাইন মনো করছইন আমার লগে চিটিং করবা, আর আমি কুন্তা করতে পারতাম নায়। আমি ঠিকউ তানর হকলতা হদিস মিলাইয়া আইজকে ইনো আইছি। আইজ যুদি আমার যাওয়ার অয়, ই বাড়ি থাকি আমার লাশ বার অইয়া যাইবো, আমি যাইতাম নায়। দেখরায় নি তাইর সুফা, হে? জুইতে বানতো পারতো না তাইর কুফা, আর কি মাতটা মাতের, হি? ওই রন ভাইসাব, কও চাইন অখন কিতা করতাম ইগুরে? ওবা, কদরিস ভাই, অখন বিচাইরে তো বিচারির কাবিন টাবিন সবতা আছে। অখন কাবিন যুদি থাকে তে তো অস্বীকার করবো কিলা? তুমার নাতিয়ে বিয়া না করলে একজন মানুষ জুরে করাই। ওই কাবিন দেখাও, কাবিন দেখাও, দেখাও। আচ্ছা, কাবিন দেখাইবো না, এক কাম করো, অখন ইতা না মাতিয়া, নিজের উপরে বিপদটা রাখিয়া নিও না। আচ্ছা, আপাতত ঘরো থাকউক, তার লগে যোগাযোগ করিয়া তারপরে যেটা করা যায় ওটা করা যাইবো না। আপনে বইয়া বুঝতা না নি বিষয়টা? বুঝি নিছি আমি যেটা বুঝার। বাদে পাওয়া যাইবো না, তার লগে ফোনে যোগাযোগ কইরা অখন আমি যাইরাম কি, তুমরা বিচারিরে ঘরো নেও। আর এক্সট্রা কুনু মাত মাতিও না। ও ভাইসাব। শুনছইন নি, অখন আমারে ঢুকতে দেও। ও, বইন, বইন, বইন। সোনা বইন, যাগি রে গো। কিতার লাগিয়া? কিতার লাগিয়া? কইছি তো, ই বাড়ি থাকি যুদি আমি বারাই, আমার লাশ বার অইবো, আমি বারাইতাম নায়। আপনারার নাতির অত বড় সাহস, এ রে, এ রে। চিট করে। ডাকাতি করিয়া আনছিলা। বুঝাও তুমি। বুঝাও তুমি, যত বুঝাই রাখা। ও বইন, হাছাউ কিতা তুমি যাইতায় না নি? জি না, আমি ইন থাকি এক ফাড়াও নড়তাম নায়। তে আর কিতা করমু? বিপদ যেহেতু উপরে উঠি গেছে, তে আর ঘরো বইয়া লইয়া যাই। আগো বইন ঘরো। ও বইন, হাছা করি কইয়া তুমি যাওগি। কইরাম না, আমি ইন থাকি যাইতাম নায়। সুজা ভালোভাবে ঢুকতে দোকান। এই, ইনো কিতা করো? বন্ধু নিবে। বন্ধু। কিতা রে, তোর ঘর দরজা নাই নি? তুই যে অনো মাঝে, পার্কর মাঝে হুতিয়া ঘুমাইরে। ওই আল্লাহ রে, যে ঘুম লাগছিল। না বে, আস্তা রাইতে কাম করি আইছি। কাম করি আইয়া সকালে বে ওদের দেশো গেছিলাম, বুঝছো তুমি? তো কাম করি আইছি, আইয়া দরজা মারছি, দরজা মারিয়া বউরে কইলাম দরজা খুলার লাগি, কয় দরজা খুলতো নায়। আমি কইলাম, "কিতার লাগি দরজা খুলতায় না?" কয়, "বেশি মাতিস না বেটা, মানে পুলিশ দি তোরে ধরাইয়া দিবো। আর যদি ডাকাডাকি করে, ভাবি তো ইলা মানুষ না।" অখন হুন, আমি ঘটনা তোরে কই, তোরে পুরারে শরমাইয়া ডরাইয়া কইছি না রে বা সোনা অকল। যে দেশো গেছিলাম, হুরমতর ফুয়ায় আমারে সাল্লা দিয়া দুই নৌকার মাঝি বানাই দিছে। দুই নৌকা? দুই নৌকার মাঝি? দুই নৌকার মাঝি কিতা? দুই নৌকার মাঝি কিতা ও বুঝছ না নি বেটা? বাঙ্গিয়া কইলে বলদেও বুঝে। তো বাঙ্গিয়া কও। ও হুরমতর ফুয়ায় আমারে সাল্লা উল্লা দিয়া নানি বিয়া এখান করাইছে রে ভাই। আর ইখানর term of condition কিতা আছে জানোস নি? বিল্লা, নাউজুবিল্লা রে। এ, তুই আবু হুরুতা রইছত নি বে? তোরে আরেকগে সাল্লা দিত আর তুই। ওবা, তে অখন হুন তে ঘটনা কিতা? ঘটনা কই দিনে, ঘটনা না কইলে তো বুঝতে নায়। অখন ভাই আমারে সাল্লা দিয়া বিয়া করাইছে এখান। অখন আমিও আসলে কইন্যা দেখিয়া সুন্দর লাগছে, ভালা লাগছে, আমিও করি দিছি। কিন্তু term of condition আছিল, মানে আমার যে দেশর বউ যেগুলো বিয়া করছি, তাই বাপর বাড়ি থাকবো, আমি খানি কাপড় অকলতা অনো দিমু, আর আমি দেশো আইলে তাইরে লইয়া আমি যেন থাকি থাকবো, আমার বাড়িত আইতে পারতো না, ইটা আমার কথা আছিল, term of condition আছিল না। যেই মাত্র রে ভাই খালি আমি দেশ থাকি লন্ডন আইছি, তাই আমি গাট্টি গুট্টা হকলতা লইয়া আমি বাড়িত আইছি। আর বাড়িত আইছি না নি, আর বাড়িত আওয়ার বাদে কুনগুই ফোন করিয়া তোর ভাবিরে কই দিছে লন্ডন ফোন করিয়া। অখন তো ভাই এমন চলা চলছে রে ভাই, অখন তো আমারে দরজা খুলিয়া দিছে না, আরো কত সময় তাহলে কি গর্দা দি মারলো নে, নি না পুলিশ, পুলিশ তো করো, কর পুলিশ ডাকিলি এই করবো, সেই করবো। ও আমি আর কিতা করবো, অখন তো আস্তা রাইতকু কাম করছি, উজাগরি নাই নি, অখন কার ঘরো গিয়া ডাকতে সকালবেলা, ও অনো পার্কো হুতি গেছি। ও একটা কাম করলে নি তুই? তুই রে বা, তুই তো হুরুতা নায় রে বা, বহুত বুঝদার মানুষ। হুরমতর ফুয়ায় কিতা বুদ্ধি দিল আর কিতা ইয়ে করলো, ইতা তো বিষয় না। বিষয় অইলো কি, তুই তো নিজর বিবেক খাটাইতে আছলে বেটা, বয়স তো আর কম অইছে না। আর ও যে বিয়া করিয়া আইছ, অনুমতিও তো লইছত না। অনুমতি লই এখন যদি মনে কর আইনর দিক দিয়া যায় বিচারি গেলে ইনো আরেক লাঞ্ছনার শিকার অইবে, ইখান বুঝাইরে নি। আমি রে বা ভাই, ওলা এক বিপদো পড়ছি রে বা ভাই, বন্ধু বুঝছো তো, এমন এক বিপদো পড়ছি। ইখান ঠিক আছে তোর কথা, পারমিশন লইছি না, ইটাও রং। আর আমি তো ভাবছি না, ইগুরে term of condition দিছি, তাইর বাপর বাড়িত থাকতো, আইতো না। আমি তো স্বপ্নেও কল্পনা করছি না। হুরমতর ফুয়ায় আমারে কইছে, 100% গ্যারান্টি ইগু যাইতো নায়, বন্ধু, তুমি করো। খালি আমি যেই মাত্র বাংলাদেশ থাকি আইছি, আওয়ার সাথে সাথে গাট্টি গুট্টা লইয়া গিয়া বাড়িত উঠি গেছে। দূর বেটা, ই দুনিয়াত কুনু বউয়ে হুনছত নি যে জামাইর ভাগ কেউরে দিতে? কুনু বেটি মানষে বুঝছত নি, জামাইর ভাগ যে সাতার ভাগ দিলাইবো, কিন্তু জামাইর ভাগ কুনু বেটিয়ে নানি আর কুনু বেটিরে দিতো চায় না। ইখান অইলো গি এক কথা। আরেক কথা অইলো গি, ও যে কইরে, তাই আইছে, terms and condition ফুরাইয়া আইও। তাই তো লিগেল বউ, বিয়া তো করছো। তাই ইনো তো ইলিগেল জাগাত আইছে না, হউর বাড়ি আইছে, তাইরও রাইট আছে। এখন কিতা যে কইতাম তোরে রে বা, তোরে তো কওয়ার ভাষাও আমি তুকাইয়া পাইয়ার না, বুঝছত নি? আর ই যে পার্কো হুতি রইছত বন্ধু মানুষ। আচ্ছা, আমি দেখি জোরে কিতারে, সেলিম ভাইরে দেখি পাইনি। পাইয়া দেখমু নে ভাবিরে কুনু লাখান, বুঝছত নি, সিস্টেম করা যায় নি, কারণ ইখান তো একটা সমাধান করতাম অইবো। ভাই রে ভাই রে, ও হুরমতর ফুয়া কি কুসাল্লা দিছে রে ভাই আমারে দিয়া রে। ও ভাই, আর মাতিস না। দেশো গেলেও রে ভাই, ওতা সাল্লা বাল্লা দিয়া রে ভাই। হুরমতর ফুয়ার দুষ দিস না। তোর খাইছলত খারাপ। খাইছলত তোর খারাপ। হুরমতর ফুয়ার দুষ নাই। অখন তো বন্ধু আমি, আচ্ছা রে বন্ধু দেখ সেলিম ভাইরে, তা শরমাইয়া আমি কইরাম না সেলিম ভাইরে, বুঝছো তো? হুরমতর ফুয়ায় কইবো ডাকাতি করিলাও, আর তুমি ডাকাতি করিলতায় নি? তোমার কিতা জ্ঞান, বিবেক, বুদ্ধি নাই নি? গত রাইতো আমারে কামো সেলিম ভাইয়ে ফোন দিছলা, আমি ইতা কিচ্ছু কইছি না, কইছি কামো বন্ধু রো, আমার শরমাইয়া কইরাম না, ইতা তুই একটু তা সেলিম ভাই শরমাইয়া কইরা না, আমরা দুইজনে না কইরা না। 2 দিন বাদে পুলিশ টুলিশ ইতা ইতা ইনভলভ অইবো, আস্তা দুনিয়ায় ঢুল পিটবো। আচ্ছা, দেখি কিতা করা যায়, চিন্তা করিস না, আচ্ছা, বুঝছো? আচ্ছা। চিন্তা করিস না। ইলা অইলে হার্ট অ্যাটাক করিয়া মরবে, ইলা ই পার্কে সার্কে ই অইলে। বাবা তো ধরিয়া কুনু রকম গিয়া করো আমার। আচ্ছা, আমরা যাইরাম, আমি যাইরাম, আমি গিয়া সেলিম ভাইরে বুঝাই বাজাই সেলিম ভাইরে লইয়া যাইমু নে। সেলিম ভাই আবার বুঝদার মানুষ, এখন বুঝাইতা পারইন খুব ভালা, বুঝছো নি? তে দেখমু নে সেলিম ভাইরে দিয়া বুঝাই বুঝাইয়া যদি কুনু রকমে আর কি সিস্টেম করতাম পারি, ওটা তো করিয়া দিলাম। করলো রে বা ভাই রে বা, কোন ভূত উঠছিল রে বা মাথার মাঝে রে বা, আমি তো এটা কল্পনা করছি না যে এটা। কেন, ঠিক আছে ভাই, প্রথম কথা আছে না নি, নিজর নাই হুশ আর আরেকজনর দুষ। এখন তুমি দুষিরায় হুরমতর ফুয়ারে, হুরমতর ফুয়া আসল দোষী না, দোষী অইলায় তুমি। ইতা কিছু কুত্তার বাচ্চা না আছইন বা, জানো না তুমি। কুছাল্লা দিয়া মারিলাইন, বুঝছো নি? কুছাল্লা দিল করে তুমি কুছাল্লা নিতায় কেনে, তোমার কিতা বিবেক বুদ্ধি নাই নি? নিজে অবশ্য শয়তান গালে উঠি গেছে রে বাবা, এখন তো বুঝলাম। আচ্ছা রে বাবা, সেলিম ভাইর লগে দেখে রে বাবা, যাও না, কুনু খানো গিয়া নাস্তা নাস্তা কর, আর আমি দেখি সেলিম ভাই। আচ্ছা, আমি যাইরাম। হয়। ওকে। যে গরমও পড়ছে। এরে, কই গেলা? এবার আও চাই। আও না। কিতা, কিতা অইছে? ই বেফানা লাখান ডাকরায় কেনে? আর ডাকরায় কেনে? কদুরিস ভাই আইছলা না নি আমরার বাড়ি? ওই, ওই, ইয়া তো তুমারে ডাকিয়া লইয়া গেলা, তুমিও তো গেলায় গিয়া। ও গিয়া এমন এক কাণ্ডর মাঝে পড়ছি। ওই যে কদুরিস ভাইর নাতি যে জলিল, এ তো কাম একটা ঘটাইলিছে। কাম ঘটাইলিছে মানে? তার আটুর বয়সী ফুড়ি এগু বিয়া করি থুইয়া গেছে গি বাড়ি, তখন তো বেটিয়ে গাট্টি বুসকা লইয়া আইয়া বাড়িত আইয়া হাজির। অখন অউ বেচারায় আমারে ধারা দিশা না পাইয়া দৌড়াইয়া লইয়া গেছে গিয়া। আমি বেটিরে অত লাখান বুঝাইলাম, বেচারি মানতে রাজি না, কয় আমার লাশ বারাইয়া যাইবো, আমি বাড়িত তনি যাইতাম নায়। তাইন আমারে কাবিন দিয়া বিয়া করি থুইয়া গেছে। ও কিতা কও? হুনলাম নি এগুর লন্ডন বউ বাইচ্চা আছে, তে দেশো আইয়া কিতা লাগি বিয়া করলো? ইয়া আল্লাহ, লন্ডন তো তার বউ বাইচ্চা আছে, ইখান তো ঠিক আছে। শয়তান নু মাথাত উঠি গেছে, গারো উঠি গেছে, কিগিয়ে তারে যুক্তি দিছে, আর অউ ফুড়িরে বিয়া করাইছে। মাই গো মাই, বেটি যে বেটি তল্লাত। অখন বুঝবায় নে, কার ফেরো পড়ছইন। বেটি মুরব্বিরেও মানে না, আর কারে মানতো। বেটি কয় আমার লাশ বারাইবো, আমি বারাইতাম নায়। অলা আমারে কয়। আচ্ছা, এখন তারা কুন সিদ্ধান্ত নিলা তে? হায় হায়, ইনো আবার সিদ্ধান্ত কিতা নিতা? হে কাবিন দিয়া অলরেডি বেটিরে বিয়া করছে, বেটি গেছে বিয়ার প্রমাণ টমাণ কাবিন টাবিন সবতা আছে। অখন বাংসল কাটল খাইয়া তো ফুরাইতে অইবো না নি। আমি তো কুনু লাখান বেটিরে মানাইতাম পারছি না। ও কিতা কও? ও কিতা কও আবার? আমি কিতা চেষ্টা করতে কম করছি নি? অখন হে ফুয়া তা বেটার নাইতে কিতা করবো না করবো, ইখান হে বেটায় ভালা জানে। ইখান তো আমরা জুরে কইতাম পারতাম নায় যে তুমি ঘর তনি বারাইয়া যাবে। বেটি যদি তারার না বাবা আমার নামে কেস করি দেয়, তখন কিতা করবো? ইখানও বিষয় আশয় আছে। করছেটা কিতা বা সোনা কও চাই। হালা গুলামে এমন এক আফত পয়দা করছইন আমার লাগি। গাঁওর বড় মুরব্বিও বুঝাইয়া পাররা না। ঘরর আড়ি ফড়ি প্রতিবেশীও বুঝাইয়া পাররা না। বেটি যাইতো নায়, যাইতো নায়। মাই গো মাই, মাই গো মাই গো, মাই গো মাই, ইস্পাতর টুকরা বেটির মুখর মাতর আগে টিকা যায় না। বেটি মরবো একে, বেটি যাইতো নায়। শহীদ অইযিবো, বুঝবায় নি বেটির তুজুরবা। সোনা মাই গো মাই, যুদিল বেটায় সামে দামে ঢাক ঢুল পিটাইয়া বিয়া করতো, তে না জানি বিচাইরে করলো নে কিতা। আমার বাপর ভিটা লইয়া গেল গি। আর ই হালা গুলামরে একবারে কাটিয়া গেল গি, করছেটা কিতা। এ নেওড়া রে, দেশো পাইতাম যুদি রে নাতি তোরে অবস্থা। আমারে মারিলিবা, আমার নাতি তো চাইতে আমারে মারিলিবা। আমি কই যাইতাম গা? আমি কিমান বাড়িঘর ছাড়ি দেই। বাড়িঘর ছাড়িয়া কিমান আমি যাইগি। ই যে অবস্থা খান শুরু করছে। আমার নাতিয়ে করছেটা কিতা। আমারে কইতো আছিল না বুলে বিয়া এখান কররাম দাদা। এ, সেলিম ভাই। না রে বা, পাইলিছি তুমারে, বড় ভালা অইছে, বুঝছো নি? আমি তো অখন তুমার ঘরো যাওয়াত আছলাম। কেনে বা? জরুরি একটা দরকার। ওরা বন্ধু জলিলে নু বাঁশ খাইলিছে, হুনছো নি? জলিলে? জলিলে কিতা বাঁশ খাইলিছে? কাইল রাইত খুব আমার লগে ফোনো মাতলো। ইতা তো কুন্তা কইলো না কুনু। তুমি তো জানো রে বা, ডেইলি সকালে আমি থুড়া দৌড়াদৌড়ি করি, শরীর যাতে ভালা। আইজকে দৌড়াদৌড়িত লাগছি, এও নৌ পার্কর ওবায়দি দৌড়াইয়া যাইয়ার, অখন দেখি হে পার্কর বেঞ্চির মাঝে ঘুমাও। পার্কো? পার্কো কিতা বা? ঘর থইয়া পার্কো কিতা হুত রইতো? ভাইরে ভাই, একটা কথাই আছে না নি, দুই নৌকায় চড়ে আর উফই থুইয়া পড়ে। তো তুমার জলিল মিয়া, বুঝছো নি, দেশো গিয়া নু কারবার আরেকখান ঘটাইয়া আইছইন। আরেকখান ঘটাইয়া আইছে? বিয়া করিলছে নু আরেকখান। ইয়া মাবুদ। তে কাইল বা মাতলাম বাক্কা সময়। ইতা দেখি কুনু লিম দিলো না। ইতা তো আমারেও তো কইছে না, আমার লগে তো দেশ থাকি আওয়ার বাদে দুই তিনবার দেখা অইয়া আছে, কইলো না তো। আইজকে ই হালত দেখি আমি জিকাইছি, অখন আমারেও দুখ কর যে, অউ তারার যে, অউ যে গাঁওত হুরমত না কিগু, অগুর ফুয়া এগিয়ে বুলে তারে কুবুদ্ধি দিছে, এই সেই, আর বিয়া এখান করিলিছে, করিয়া অখন পড়ছে বিপদো। অখন বেটির লগে বুলে শর্ত আছিল, বেটি ইয়ে অইতো না, অউ তার বাড়িত যাইতো না, অতা অতা। মানে হে ওবায় ফ্লাইট করি আইছে, আর হিগিয়ে তাইর বাড়িত ফ্লাইট করি তার বাড়িত গিয়া উঠি গেছে। অখন তার বড় বউয়ে খবর পাইলছইন, বুঝছো নি? পাইয়া এখন বেটিয়ে তো পুলিশ ডাকিলা। আমার বা ইতা হুনিয়া রাগ উঠি যার অখন, বুঝছো নি? ইতা করলো কিতা, বুঝছো নি? আরো হুরমতর ফুয়া লাগাল পাইছে। হুরমতর ফুয়ার তো দুষ নাই বা। তোমার যদি খাইছলত ঠিক না থাকে, বুঝছো নি? সমস্যা তো বুদ্ধি একজনে দিল, বুলে তুমি ডাকাতি করিলা, ডাকাতি করিলতায় নি? তোমার বিবেক বুদ্ধি নাই নি? এখন অইছে কিতা? তুমি কিন্তু বুঝ দিছো নি? এখন বুঝ কিতা দিতাম রে ভাই, বুঝছো নি? বুঝর তো কিচ্ছু নাই ইনো। এখন যেতাউ করি না কেনে তুমি আমি মিলিয়াউ করা লাগবো। আমি তারে কইয়া আইছি, বুঝছো নি, যে সেলিম ভাইরে লইয়া ভাবির লগে মাতিয়া দেখমু নে, একটা সমাধান তো করতে অইবো, যেগু ঘটার তো ইগু ঘটি গেছে, ইগু তো ফিরান যাইতো না। এখন তো বুঝছো নি? বুঝলাম, আমার কথা কইয়া আইলা, ঠিক আছে, বাট তার যে পার্কো দেখলায় তুমি, কিতা, মানে কি অবস্থা কিতা? কোন অবস্থাত আছে? অবস্থা? তার অবস্থা তো একেবারে গুরুচরণ, বুঝছো নি? খুব খারাপ অবস্থা। বেটিয়ে তো বার করিয়া দিলাইছে ঘর থাকি, এখনো পার্কো ঘুমার। আমি এখনো কইছি, কুদাইয়া পাঠাইছি বুলে নাস্তা উস্তা কর, আর আমি দেখি সেলিম ভাইরে পাইলে ওটা সমাধান দিমু। এখন যাই হোক, এখন তুমি তো রে বা বুঝাইতায় পারো ভালা। আও দুইজন যাই, গিয়া নানি বিচারিরে বুঝাইয়া দেখি ওখান একটা সমাধান করা যায় দেখি কিছু। হ্যাঁ? বুঝাইমু রে ভাই, বুঝছো নি? কুনু অসুবিধা নাই, বুঝাইয়া তারে জোয়া করমু নে। কিন্তু এখান কথা কই, ওই যে দেশো গেলে না নি, দেশো গেলে রে ভাই, ইতা একটা আছইন, বুঝছো নি? আইয়াও তোমারে, আইয়াও কইবা না নি বিয়া করিলা, এই সেই টেকা পয়সা লইয়া দিলাইমু, এই করমু, সেই করমু। ইতা আমারে কত কে বুঝাইছইন, কিন্তু আমি রে ভাই কুনু দিন ইতারে পাত্তা দিছি না। আর ওতারে যদি তুমি পাত্তা দিলাও, তো তুমি শেষ। ও তোমারে দেখবায় লন্ডনিরে লুটিয়া উটিয়া খাওয়া ধরো। আর এখান কথা অইছে, ও আমার গেছে লাগে জলিল ওলা ফাঁসি গেছে। আসি তো, তুমি তো যাইরায় দেশো, তুমি সাবধান থাকিও। আমি তো কইলাম, আমার কান্দাত আইতা পারইন না। এর বাদেও আর কি, সাবধানতার তো কুনু মাইর নাই। তুমি কই যাইতায় আছলা? আমি তো তোমার ওবায় যাওয়াত আছলাম, তে আইও, যাই গি দেখি। চলো, ও বাবা, এখন ওটা চা খাইবো রে বাবা। চা খাই আর ভাবিরে দেখি বুঝাইয়া কিচ্ছু করা যায় নি। ভাবি, আমি সেলিম। আর আমি মকসুদ মাতিয়ার ভাবি। ভাইসাব অকল, আপনারা কিতার লাগি আইছইন? কউক্কা চাই। দরজাখান একটু খুলউক্কা। জি না, দরজা খুলা সম্ভব না। আগে কউক্কা, কিতার লাগি আইছইন আপনারা? ভাবি, প্লিজ, আগে আপনে দরজাটা খুলউক্কা, বাদে কইরাম আপনারে বুঝাইয়া। জলিলর বিষয়টা একটু মাতবার লাগি আর কি। না, না, আমি এই ব্যাপারে কুনু মাত আর আপনারার লগে মাততাম চাই না। আর আপনারা যদি মাততে চাইন, এই ব্যাপারে আপনারার লগে আমার কিন্তু লাগি যাইবো। ইয়াল্লা ভাবি, আপনে আগে খুলউক্কা, বুঝছইন নি? গুসা করইন না, গুসা হারাম ভাবি, ইতা পারে না, বুঝছইন নি? আপনে দরজাখান খুলউক্কা, আমরা আইয়া আপনার লগে মাতি। না, না, আমি তার ব্যাপারে আর মাততাম চাই না। এইন যদি আমার ছিটে ঘাটে আইন, তাইলে ডাইরেক্ট পুলিশ আনি আমি ধরাইয়া দিলাইমু কিন্তু। ইয়াল্লা ভাবি, ইতা কেনে, ইতা পুলিশ, ইতা নিজর মাঝে, বুঝছইন নি? কি কাম করছইন তাইন ভাই? আমার পারমিশন ছাড়া, আমারে না জানাইয়া তাইন দেশো গিয়া বিয়া করছইন। কি কাম করছইন? আচ্ছা ভাবি, ইতা একটা ব্যবস্থা অইবো নে, আপনে খুলউক্কা, আই আমরা একটু বুঝাই। না, না, তান বিয়ার সাধ আমি বালাটিকে মিটাইয়া দিমু। আমারে না জিগা করিয়া দেশো গিয়া কম বয়সী একটা ফুরিরে তাইন বিয়া কিলা করছইন? ও ভাবি, ঘটনা যেখান ঘটার তো ঘটি গেছে নানি। তো ইটা প্রত্যেকটা জিনিসর তো একটা সমাধান থাকে, এগুর তো একটা সমাধান করা লাগবো নানি রে গো ভাবি, এর লাগি আইছি, বুঝছইন নি? বড় আশা লইয়া আপনার গেছে, আপনে দরজাখান খুলউক। সরি ভাই, সরি, ই ব্যাপারে আপনারার লগে আমি আর কুনু মাত মাততাম চাই না। এখন যদি আপনারা মাততে চাইন, আপনারার লগে আমি আর কিন্তু আর টোটালি কুনু মাত মাততাম না। আচ্ছা ভাবি, চলো রে, চিন্তা নাই, বিচারি, বুঝছো নি? আমি তোরে কইছি আগে, হে করে কি, বিয়া করে কি? এখন বিয়া করিলিছে রে বা, এখন তো ওখানো দেখা কিলা আগুন গরম, ইটা মাতা লাগবো না, এখনো গিয়া আমরা একটু বইয়া মাতি। বইয়া মাততায় তো, এক কাম করো, তুমি যাও, বুঝছো নি? আর আমি তার লগে তুরা গিয়া মাতি, মাতিয়া তারে তুরা কই বুলে, গেছলাম ইনো জাগা বেতালা, এখন আমরার পক্ষে তো অর না, দেখি আর কেউরে ধরা যায় নি, কেমনে কিতা, এটা সমাধান করতে অইবো তো, হাজার হোক বন্ধু, তুমি যাও, বুঝছো নি? আমি তে আমার নু কাম বা। হ্যাঁ? তুমি যাও। আমি মাততাম নি গিয়া? ও, তুমি যাও গি, আমি কইও গিয়া তারে, আমার কামর বা যাওয়া লাগে। আচ্ছা, তে আমি গিয়া কইরাম। তুমি মাতি দিবে। আচ্ছা, আচ্ছা। Hello, hello. মাত হুনা যার না, মাত হুনা যার না। হ্যালো। এ বে। আর কে বন্ধু? অনো তো মাত তো হুনা যার, কইলাম আর কি নেটওয়ার্ক নাই, কিতা করবে এখন? গেছলাম তো রে ভাই সেলিম ভাইরে লইয়া ঘরো। আচ্ছা, সেলিম ভাই কই তে? না, সেলিম ভাইর কাম না নি, ও কামো গেছইন কিতা নি। ও আমারে কইলা, তুমি খবর খান কইলিও। আচ্ছা, আচ্ছা। তো ভাবিয়ে তো দরজা খুলছইন না, উল্টা আমরারে বেইজ্জত করিয়া দিছে রে ভাই, বুঝছো তো? মানে ইটা এমন একটা কাণ্ড করছত রে ভাই, মানষর কথা হুনিয়া, বুঝছত নি? কিতা করতাম বন্ধু, তুই আমারে ক, কেউর কথা হুনে তুই অত চালাক মানুষ অইয়া ই মানষর কুচাল্লাত পড়লেটা কিলা? আমার তো অখান মাথায় কাম। আমারে রে বা অত হুরমতর হুয়ায় নিয়া দেখাইছে রে ভাই, দেখাইয়া আর আমি কইছে যে এগু আমার বাড়ি যাইতো না জীবনে। আমি কইছি লুকাই চুকাইয়া রাখিলিমু নে। আর ও লুকাই চুকাইয়া রাখিলিমু নে, অখানো বিলিভ করিলিছে। আর করিয়া ইখান আমি কল্পনাও করছি না যে এগু যে আমি ফ্লাইট করার লগে লগে যে তাই ফ্লাইট করিয়া আমার বাড়িত উঠছে। অখন তো উঠছে আর আমার বাড়ি থাকি কুনুগু ফোন করিয়া ইগুরে কইলিছে। অখন তো কেউর কথা হুনের না। আমার আলে আওলাদ কেউর কথা হুনছে না। আমি মনে করছি না তোমার লগে তো বিশ্বাস সময় গেলে এটা আছে না, আমার বন্ধু হিসাবে তুমি এনতেন ডং ডাং করো, তোমার কথা মানতেও পারে সেদিন। দরজা খুলছে না বা বিচারিয়ে, বুঝছো নি? ভাবিয়ে কি জাত মায়া করতা? ও ভাবিয়ে দরজা খুলরা না, বুঝ পাইরে নি তোর উপরে কত আন বিলা বিচারি, হ্যাঁ? এখন তো সেলিম ভাই তো মনে করো সেলিম ভাইরে, আমার তাই বেশি তো সেলিম ভাইরে মায়া করতা। পাইলেও চা খাউক্কা, ওটা খাউক্কা, ওটা খাউক্কা, ভাইসাব ফিটা রান্ধিছি, তোরে দি জুরে ফোন করাইয়া নেওয়া ইতা করো। ও সেলিম ভাইরে বিচারিয়ে কইলিছইন, ভাইসাব, কুনু মাত নাই, আমি দরজাও খুলতাম না, আপনারা যাউক্কা গি ইন থাকি। এমন ভাবে কইছইন, মনে অর ইটা না বেইজ্জত করিয়া আর কি, ইয়ে করি। আমি বুঝি না রে বা, আর দেশো যেগুইন্তে রে বা সাল্লা দেইন, বুঝছত নি? ইতা জাদু তো করইন না কিতা? ইতা আসলে বন্ধু জাদু করে না, জানোস নি? ইতা আমি অখন যেটা মানে উপলব্ধি করতাম পারছি আর কি, আমার ও অভিজ্ঞতা থাকি। ইতা ও 10, 20, 100, 200, 2000, 4000, 5000 পাওয়ার লাগি রে ভাই, যে লন্ডনি যেউ যায় না নি, তারে যেগুইন্তে ফড়ি দেয় নাকি, অনেক মানুষ তো ফড়ে না। আর হকল লন্ডনি আবার ইলা নাই, আমরার লাখা কিছু লন্ডনি আছে, ও তার সাল্লাত গিয়া ফড়ে আর কি। আর ও ইতা ও 10-20 হাজার টেকার লাগি নানি ধ্বংস করিলা। ওই দেখ বন্ধু, কালকে আমার চাচা ঘরর ভাইয়ে ফোন করছিলা, কইছে তো আমার গেছে দেশো বুলে পুলিশ কেস করতো, দেশো করতো। উফ, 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 উফ। আচ্ছা হুন, দেশো তোর খুব ক্লোজ মানুষ কে আছইন যে মনে কর তোর কথা হুনবা, তোর কথা বুঝবা? আমার দাদা। দাদা। আমার দাদা আছে। ফোন লাগা দাদারে। হ্যাঁ? ফোন লাগা দাদার লগে, দাদারে ফোন লাগাইয়া দাদার লগে মাত, মাতিয়া দেখ দাদায় কুনু সমাধান দিতা পারইন নি। উবা, লাগাইবে নে রে। ইয়া রাস্তা বেয় না নি, দূরে দি মানুষ আইবো। ও পার্কে ও বেঞ্চিত গিয়া বই। আচ্ছা বন্ধু, আয়। মানে বইয়া মাত নাই। দেখরা গিয়া অবস্থা। 60 গুলামে পাইছইন 60 পাওয়ার, তাইন একলা পাইলিছইন, একলা 60 পাওয়ার। কররা কিতা দেখরায় নি। আমারে কওয়া দরকার আছিল না। আমারে মুখ কাজু কইলে ঠিক অইলো না। বুলে, বা আমি বিয়া খান করিলাইছি, আমি কাবা দিতাম পারলাম না। ও করছে তা কিতা, বাসি না, ও করছে তা কিতা। কইতো নে যে আলে না উঠলে, গদা লইয়া মুছলে, বেটিয়ে গু বিয়া করছে। ইগু উড়িয়া ইয়া জুড়িয়া বইছে। সমাজো কিতা মুখ দেখাইতাম, আর আত্মীয় স্বজনে আমার গনগুরই কইলে আমি কিতা উত্তর দিতাম, কও চাই। আমার তো অখন জানো 56 মারের বাসু না, আমি তারে কিতা যে করি, কান্দাত থাকতো যদি তা বাইরে অক্কর বুত বাগাইতাম, কিতা বেখান নেই। অনে আবার কিতা একটা দিছে দুটো বটল, দেখি অনে আমরা সওয়া লাগে বুলে, সবাই যাও। হ্যালো। ও দাদা, আমি ভুল করিলিছি, পরার বুদ্ধি হুনিয়া। আমি অখন কিতা করতাম, তুমি কও। কিতা আর করতায়? কিতা করতায় আর? আমারে তো সায়রে বাসাইলিছো। তুমি তো দুগুর মালিক অইগেছো। হ্যাঁ, দুই বিয়া করিলিছো। মাই গো মাই, মাই গো মাই, নাতিকুনি শিকুরা করছে কিতা? এখন আমারে গছাইলাও, দুই নাও সরে, ও তো ইয়া মরে। কিতা করতায় অখন না? দাদারে তো জানে মারিলিছো। দিলাও, আমি এখন গছিলাই, না কিতা? ও দাদা, আমি টেনশনে মররাম রে বা। আর তুমি ঢং কররায়, তুমি ঢং কররায় নি আমার লগে? টেনশন মারাইও না। আলা গুলাম কেন টেনশনর ঘরো টেনশন মারাই যায়? টেনশন তোমার কিয়? টেনশন তো আমার, আমারও তো টেনশন বাড়াইলো। ও মে হালা, অখন তোমার বাপ দাদা চাচায় বা ভাই বিরাদে যদি আইয়া জিকা করে তোমার ই মাউগর কথা, আমি কিতা কইতাম? তারারে কিতা কইয়া বুঝ দিতাম? আমারে আগে হিকাইয়া দিছো নি না আমারে জিকা করছো? না যুক্তি লইছলায় আমার গেছ থাকি? কই থাকি দেখলায় এগু, আর আইনা কিতা জুড়িলিলায় তাইরে। অখন তাই যে আইয়া তোমার বেসাত জুড়িলিছে বাপর, ইখান জানো নি? আইয়া নু বাড়িত উঠি গেছে, বাতরে ঘরানি যার না কর, মরি যিবো যাইতো নায়, টেনশন মারাই যায়। আমরার আরো বড় টেনশন, মতির বলা। দেবা, দেবা, দেবা। আসসালামু আলাইকুম দাদা, আমি মকসুদ মাতরাম বা। কিতা কইলায়? তুমি মকসুদ কইরায় নায় নি? আমার নাতির ফরেন্ড, ফরেন ঠালার ঘরো ফরেন ঠালা। তুমি ফরেনর গেছ থাকি তাইন আগে যুক্তি লইতা আছলা না নি? তাইন আগে যুক্তি লইয়া ই যে আঙ্গা আরো খান কথা, হউ লন্ডন আরো বউ আছে, বাইচ্চা আছে, থইয়া যে আরো খান জুড়লা। তুমার গেছে আগে গিয়া যুক্তি লইতা পারছইন না, নায় নি? অখন তাইন হেঙ্গা করি, অখন দাদারে কইরা, দাদা টেনশনো পড়ি গেছি। আমি টেনশনো পড়ছি না, তুমি তাইন টেনশনো পড়ছো না? দুইওজনে পার্টনার অইয়া বিয়া করছো, এখান ইখান কিতা করছো? হ্যাঁ? তারে জিকা করো চাই, আমারে যে সায়রে বাসাইলো, তার নয়া বউ অগু দিয়া, অনে ইগুরে বার করা যার না, কিতা করতাম ইগুরে? দাদা, মানুষ বলতেও রে বা ভুল অইবো। এখন জলিলে ভুল একটা করিলিছে, আপনে ছাড়া এখন তো আর কুনু উপায় নাই। অত ঠেকাইলিছো আমারে, আমারে তো ঠেকাইলিছো পুরা মতো, অখান কইয়া আমারে দুর্বল বানাইলিছো। আমার গেছে খবর আর আমি খবর পাইছি। তান হউ যে লন্ডন যে বউ এগু, ইগে তো ঘরো জাগা দের না, বারা বারা চক্কর দিরা রাস্তায় রাস্তায়, ঘরো পাইরা না জাগা। আর বাংলাদেশো এখান লাগাইয়া গেছইন, ইগে আইয়া দের আমারে দাগা। মাই গো মাই, অখন আমি কিতা করতাম কও চাই? আমি 10 গাঁওর মাঝে আমি বিচারি, আমি বিচার আচার করি, আমারে মানষে মুরব্বি ডাকে, অখন আমার ঘরর বিচার আমি কিলা করি, কুন যুক্তিতে করি, আমারে অখানটা তুমি কও চাই। ই বিচারিরে বুঝানিও যার না রে ভাই, কুনু লাখান, কুনু মন্ত্রে, কুনুতাও দিয়া বুঝ দেওয়া যার না ই বেটিরে। আমি বুঝরাম দাদা, এখন আমরা তো কুনু সিদ্ধান্ত যাইতাম পাররাম না। আমি আর সেলিম গেছলাম, বুঝছইন নি, জলিলর বউর গেছে। বিচারি তো আরো মানে বিরাট আকারর গরম, আমরারে উল্টা মনো করউক্কা বেইজ্জত করিয়া নানি, দরজাও খুলছে না বিচারিয়ে, আমরারে বার করিয়া দিলাইছে। দিব না নি তে, দিব না নি তে বার করি। আচ্ছা রে ভাই, আমারে তুমি অখানটা বুঝাও চাই। আচ্ছা, কুন বেটিয়ে, কুন মহিলায়, কুন নারীয়ে আছে, তাইর জামাইর ভাগ আরো জনরে দিলাইবো? তুমি অখানটা কও চাই। বিয়া শাদি তো তুমিও করছো না নি? আর তাইন কিলা হি বেটিরে না কইয়া, না বুঝাইয়া, না জানাইয়া, না মানাইয়া, তাইন হেঙ্গা আরো খান করিলিলা? ও তো ছাড়া যাইতো নায় রে ভাই। কাবিন কুড়াঠি দিলাইছে। অখন কিতা করা যায় রে ভাই? অখানটা আগে কও আমারে, তুমিও একটা যুক্তি দেও। আমিও একটা যুক্তি নেই, আমি নিজেও বেদিশ অইগেছি, আমারও বুড়া কালো মাথায় কাম করে না। ই নালে হাল দেখিয়া কিতা করতাম, কিতা করা যায়? দাদা, আমরা তো রে বা ফেল মারিছি, এখন আপনে একটু বুঝাউক্কা জলিলর বউরে, আপনে বুঝাইলেও কিন্তু কামটা জানি অইযিবো। ওই, ওই, ইখান তো কইবায়, আমার জানা আছে। নাটাইবায় তুমি তাইন আর গাটাইমু নে আমি, বুঝছো নি? আমি তো আছি, আমার অউ চোখ মেলা যদিন আছে নাই, অদিন দারুসি বাইমু। চিনবায় হেটাত ফিরবনে বালা ঠিকে, যেদিন অউ দাদার চউখখান মুজিলাইমু নাইন, অউ এদিন বুঝবায় বালা ঠিকে। বন্ধ করো তুমার তানোর আবুল তাবুল মাতার বরদাস্ত না আমার। হুনো, আমি এক কাম করমু, আমি একবার বিচারির লগে টেলিফোন করিয়া নাইনি, আমি মাতমুনে বুঝাইয়া, মাতিয়া আমি ইক্কা এক কিনার লাগাইমুনে। চাইও, চাইও, উগ্র মিজাজি অইও না। অউ যেলা বিচারিয়ে রাগ করের, অউ রাগত আহোক, আমি বাইর করমুনে। আর তুমি তাইন চাইও, বেটির লগে গিয়া তর্কাতর্কি করাইও না। তুমি ফরেন আছো, তুমি ফরেনকে বুঝাইও, বুঝছো নি? এ রে, হুনো, দুই নাও চড়ে, উফত অইয়া মরে, বুঝছো নি? মুখ দুষে মাছ জলে, গামছা বাইয়া জল ভরে। মাই গো মাই, মুখে মুখে, মুখে মুখে প্রেম ফিরিতি করি করি অখন করছইন কিতা? আঙ্গা করিয়া গরো, কিতা করছইন? কাবিনো দিলাইছইন, কিতা করছইন? বউ বানাইছইন। অখন হেতা থুইরের, অখন দাদার দরকার লাগছে নাইনি? চিন্তা করিও না, আমি যেলা পারি একটা কিনার লাগাইরাম। তবে জানিয়া রাখিও, উফত অইয়া মরবা, মরতেও দিতাম না, নাতি তো ফালাইতাম তো আর পারতাম না। কিতা কর, ঘুরি ফিরি তো আমারও নাতি। রাখি দেও। জি আচ্ছা দাদা, বাদে মাতমুনে। ও আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, বালা থাকো। কি একটা মোবাইল দিছে রে, কোথায়? কত ওজন ইগুর মাঝে। দাদায় কিতা কইলা? না, কইছইন তো, বুঝছত নি, ফোন দিবা, ফোন দিয়া মাতবা। আর আশা করি তান কথা ফালাইতো নায়, মুরব্বি মানুষ তো। আর তুই তো কইছত খুব মায়া করইন, দাদার লগে খুব খাতির। তে যাই হোক। ও আমারও এক বড় শৌ আমার দাদা, বুঝছো নি? ও দাদায় যদি কিছু করইন রে, দাদায় মাতবা নি কইছে? দাদায় তো মাতবা, দাদায় মাতবা, তুই অত টেনশন করিস না, বুঝছত নি? যেখান ঘটার ঘটি গেছে, এখন ইগুর একটা না একটা সমাধান, একলান না একলান বারইবো, বুঝছত নি? আর ইয়া করিলা, এক কাম কর, আপাতত আমারও নাই ইয়ো। উঠ বন্ধু। ও ভাই, আয়। কিতা করতাম? কার গেছে যাইতাম? কারে জিকা করতাম? ঘরর কথা বাখরে, চান্ডাল ধরি নাম ধরে। যারে জিকাইমু হুনবো বালা একটা, উপস্থিত বুঝিবো। বাদে দেখা যাইবো আমারে লইয়া হাসাহাসি করের, বাদে দেখা যাইবো আমারে লইয়া মাতামাতি করের। না, কেউর গেছে যাইতাম নায়। কত চাইলে কেউ লাগি টেকা। আমার বেজাল আমিও সামাল দিমু, আমার বেজাল আমিও শেষ করমু। আল্লাহ যাও, দেখি কিতা করা যায়, কই তনে কই যাওয়া যায়। ইয়া আল্লাহ, তুমি কিনার লাগাই। কিতা রে জলিল? কিতা বই রইছস কিতা? ই মাটি মাঝে বইয়া বড় টেনশনর মাঝে লাগে। ই টেনশন করস কিতা? টেনশনো তো পড়ছি রে বাবা, ই ঘর দরজা, সোনার ঘর দরজা থুইয়া রাস্তাঘাটে ঘুরানি লাগে। এমন এক ভুল করছি রে বাবা, হুরমতর ফুয়ার কথায় রে বাবা, বুঝছো তো, করিয়া আমার লঘু লঞ্ছনা অর রে বাবা, দেশে বিদেশে মান সম্মান ইজ্জত তো যার যার, আর ও রাস্তাঘাটে রে বাবা ঘুরাইরাম, বুঝছো তো। তা কথা। আচ্ছা, ইতা টেনশন মেনশন করিয়া ই যে অবস্থা লাগাইছো, তোর হাল অবস্থা দেখরাম, বুঝছো নি? ই তো কিতা বে, ই কিতা অবস্থা লাগাইছে? এক কাম কর হুন, কাইল আর তুই আর মকসুদ ভাই মনে হয় মাতছিলায় দাদার লগে, আর দাদায় আমার লগে মাতছইন। দাদায় তোমারে ফোন করছিলা নি? ওই, ওই, ও মাত্র বে ফোন করছইন আমারে, ওটার লাগি তো আমি বাদে আইছি তোর লগে দেখা করার। দাদায় ওটা কইছইন, তোর বউর লগে মাতছইন, মাতিয়া একটা সমাধান আইছইন। কইছইন, ও, তোর বউর লগে মাত অইছে, মাত অইয়া একটা সমাধানো গেছইন। সমাধানো গেছইন, তাইন দাদায় বুঝাইছইন তোর বউরে, বুঝাইয়া বুঝাইয়া তোর বউয়ে মানছইন। আর ঘরো ওরো যা, গিয়া নাইয়া উইয়া বুঝছস তো, বাত উত করিয়া, শেভ করিয়া ক্লিন হ। আর বিচারিরে বুঝছস নি, সরি উরি কইস, বুঝছস নি, সরি কইস। দেখুন, আল্লায় ফার করে ফানি করইন, ফার অইয়া আইছে আর ফানি অইয়া গেছে। আল্লার গেছে শুকরিয়া, আলহামদুলিল্লাহ। বড় হিরকর মাইগর বাইয়া, আতে আতাল ফায়ে ফাতাল বাইয়া, কতখান কষ্ট করি রে বুঝাইছি, মানাইছি, মানছে, যাই হোক, হাগুও বাল মানছর করি, মানিলিছে। যদি মানতো না, তে আমি বেইজ্জত অই গেলাম নে। মানছে গতিকে তো জিনিসটা সমাধান অইছে। সমাধান অওয়ায় সুন্দর অইছে। অখন মিয়া ঘরো যাইতা পারবা, মাততা পারবা। আউগুতাও একটা শান্তি অইছে। শান্তি নাই নি রে সোনা, হক্কল মন্তে সব শান্তি অউকা, সব আরামে থাকউক। কে অশান্তি চায় আর কে ফসাদ চায়, কও চাই। কিতা লাগি রে ই মনা মরতে ফসাই তো সুখর ঘরো, শান্তির ঘরো। হে রে রে রে, পাইছে। কোনো হাতা। তুই ফাঁকু নাই নি? জি। দেখি তোর আর আঙ্গুল, ওলা তো পাঁচটা নাই নি? পাঁচটা। আচ্ছা। আমি কই দেরি একটা আছে। না, না, দেরি থাকতো না। না, দেরি একটা থাকার কথা তো। তোর দেরি একটা থাকার কথা, কারণ তুই ওই যে দেরি একটা নানি রাখছ, ওই যে কুচাইবার লাগি, গাউয়াইবার লাগি, মানষরে শুকাইয়া দিবার লাগি। আমি আবার কই কিতা করলাম? কিচ্ছু করছস না। মাই গো, মাই গো, ফিগার খাইন গো, তাইন কুনতা বুঝইন না, তেও এই হেরে, আমার নাতির ছেলে মেয়ে বিয়া করছে, বালা কথা। জলিল ভাই বিয়া করছইন তো বালা কথা, ইখান আমারে হুনাইরা কিতার লাগি? তোমারে কিতা লাগি কইরাম, তুমি জানো না, নাই নি? তুমি ফিডার খাও, তুমি অবুঝ বাইচ্চা নাই নি? এ রে, বালায় বালায় শিকার আইও চাই, তুই কুনানো ফেস মারছস আর গিরোটা দিছস, নাইলে আমি যদি গিরো খুলি নাই নি, অকসিন দি বাদে তোরে ফেস দিলাই। বুঝলাম না দাদা, জলিল ভাইয়ে বিয়া করছইন, আমি ইনো ফেস মারতাম কিতা আর গিরো মারতাম কিতা, ইতা আমারে হুনাইরা কিতার লাগি? নিমাই মুজি নারী আর টিফায় বইস মারি। তুমি যে নিমসা বিলাই আর ফর খাইবার জম, তুমি কুনতা চিনো না, কিছু চিনস না তো। আচ্ছা, এখান কথা ক চাই। মিছা মাতবে না, শিকার আইবে। জলিলে বিয়া করছে, তার হউ দেশো বউ আছে, বাইচ্চা আছে, জানোস তো তুই তার বউ আছে। বিয়া আর ওখান করছে হউ দেশো। ইগে বিয়া করছে এখান না 10 খান করছে, না বউ আউক না যাউক, যেছা থাউক। ইখান তার হউ জলিলর বউরে তার হি বউটান কওয়া দরকার কিতা তোর? ই কিতা এক মাত মাতো দাদা? কিতা? তাইন যে নিয়া বিয়া করছইন, ইখান তান বউরে কইতাম না নি? কইতায়। তে কইতাম না নি? তুমি আর ই বউরে জিকাইয়া তাইন বিয়া করছইন কি না করছইন, ইখান জানতাম না নি? তোমারে উকলাতি করবা লাগি কে কইছে নে? তোমারে সাংবাদিকি করবা লাগি কে কইছে? তুমি এমন আঙ্গুল মারছো, ই বেটিরে জ্বালাই ফালাই দিছো, সংসার বিনাশ দরফরি মত্তাত কাচর গেলাসর লাখান চুরমাচুর। আমি কইলাম নে, বাইলে আইনা, ফাইলে আইনা, সুন্দর করি আইনা, বুঝাইয়া, সমাধান করিয়া, তোমারে কইবা লাগি কে কইছে? তুমি কেনে কইছো? তোমারে কইছো কে কইছে? তোমারে মাইরে না দেখ, ইটা মারি একবারে, ইটা দেখরায় দেবলা অবস্থা। কিছু কিছু মানুষ আছে, তিলরে তাল করবো, তালরে তিল করবো। মাই গো মাইসে সিরা গুন্ডা টুল্লিত লাগাইবো। বাংলাদেশো আইয়া কিছু কিছু লন্ডন ইনতে বিয়া করো। বিয়া করতায় বালা কথা। ওরে রে ভাই, তোমার গাছে গাছাল ফায়ে ফাতাল ইটা বাইয়া না নাই নি। তোমার কিছু পরিবেশ পরিস্থিতিরে নাই নি, তুমি সামাল দিয়া আত্মীয় স্বজন কিছু আতো লইয়া তো বিয়া করিও। আর নাই, ও দেখছো নি, আমার নাতি জলিলর লাখান নাই নি, ঘর তনে ওলা বউয়ে দিব হিবায় বার করি, আর ইবায় ও বউয়ে করবো আতাল জাতাল। চাইও, মরিও না। আমার দেখো, কতরি চালি বয়স আইছে, কিন্তু শাসি গেছে। বেচারি মারা গেছে বাক্কা আগে। কিন্তু দুই নাও চড়ছি না। তোমার তানরে কইরাম, চাইও দুই নাও চড়ার চেষ্টা করিও না, দুই নাও চড়ে উহুত অইয়া মরে। এই নাটক থাকি আপনারা কিতা বুঝছইন আমরা জানি না, তবে আপনারারে অউ জিনিসটা বুঝাইতাম চাইছি। আমরা কিছু কিছু লন্ডনি ভাই বাদার অকল দেশো যাই, যারারে লন্ডন, বাংলাদেশর কিছু সংখ্যক মানুষ, আপনারা ফলো করইন যেন কিতা কইরাম, কিছু সংখ্যক মানুষে এই ধরনর কুচাল্লা দিয়া, মানে লোভ লালসা দেখাইয়া বিয়া করাইন। কিন্তু এই বিয়া করার কারণে হুশে জুশে হুশ কইলাই আমরা এই সময় কইয়া আমরা বিয়া করি, বিয়া করার বাদে কিতা লঘু লঞ্চনা অয় এই নাটকর গল্প। কারণ অইলো বাদে লাস্টে দেখা যায় ই দেশো আইয়া কুনু ঘর দরজা কিচ্ছু নাই। আপনারা দেশো গেলে যেবা যারা লন্ডনি ভাই বাদার দেশো যাইবা সতর্ক থাকবা, আর দেশর ভাই বাদার অকল আপনারা সতর্ক থাকবা, এই ধরনর কাজ থাকি বিরত থাকবা। ধন্যবাদ।